와우. Yes. 이거 교회 같아. 교회야, 교회. 맞아. Can you see that plus thing? That's not plus. That's crows. Yeah. And there's an alien. What? Mom, can you see that? Which one? The spider? Yeah. The spider. 아하. It's falling. 아하. It's 노트르담. 노트르담이구나. Yes. 어? Mama, let's go in there. Mommy, can I go in there? Yes. Can I go in there? Yes, we can go there. Mommy, come in, come in. Come in, mommy. Go, go, go. 와. 그 몇백 년 전에 거의 엄마 보세요. 하나, 둘, 셋. 예뻐. 너무 예쁘다, 우리 시시. 엄마, 내 들어와. 조심해, 애들아. 그거 부러지면 큰일 나. Wow, that's really gross and Is really it? scary. I know. Can you see that? Yeah. People have no head. People have no head? Yeah, they are dead. Yes. That's it. They are chopping the head. Can Yeah. you see that? That's really gross. That's right. really scary. Don't watch that. Let's don't watch that. Yeah, that's a good idea. Let's go. Let's get outside. Oh, look at this and Oh. Und da ist sogar zwei. Mommy, look at that. 소리가 정말 많아. 눈 따. 고마워. 주디만
엄마 거기 까여 있어. 응? 맨날 샌드에서 멈춰. 아이고, 아이고. 오늘은 우리 샌드 있는 데도 갈 건데 좀 다른 데부터 먼저 가보자. 새로운 곳을 가보는 게 어때, 우리? 좋아. 그래, 오늘은 그러면 가자마자 오른쪽으로 가보자. 오케이. 아까 내가 말했잖아. 저기는 둘이 사이 좋은데. 베프야, 베프? 시시 왜 이렇게 튕겨? Mommy, can you see the eye? 어. 어디? 이제 거기 한번 가보자. 그래. 고고. 처음 가보는 데 가보자. 어머, 시시는 벌써 어딘지 아나 보네. 어떡해, 공룡이 시시 데려간다. Oh no. 제라가 공룡 태웠어? 탔어? 아니, 고고. 와. 어? 어머나. 귀여워. 하마야? 뭐 같아, 저거? You don't know? 오! 엄마 빨리 가야지. 오케이. What? It's a blue crocodile? 뭐야? 아, 아, Mommy, yes. let's see one more dinosaur. There's one more dinosaur. Yeah, Okay. there's one more dinosaur. Follow me, okay? Where's dinosaur? 삐까부. 저기 숨어 있다. 저기. Do you see that? Oops. 쟤는 이름이 뭐야? You don't know? 우와. 오, 닭기, 닭기. 많이 있네. 어머나. 베이비 덕 있다. Yes. 어머나, 어머나, 거기 오. 베이비 있어. 엄마, let's see.
CC가 좋아하는 멀메이드가 있네? 아, 여기. 어. 우리 저기 그거 봤는데. 그게 뭐야? 여기 처음 오는 거 엄마도 여기 처음 와봐. 엄마 깜짝 놀랐어. 벌레 있어서. 아니? 응, 살았어. 오. 신나나 봐. 여기 CC는 왜 이렇게 점핑해? 신나나 봐. 그러게. 수아가 죽었잖아. 다른 동물이. 어? 아, 저기 위에서 떨어졌나 봐. 위에 있어? 열매가 있어? 없는데? 이 조그마한 도토리가 있어. 귀여워. CC, 도토리 잡았어? 와. 엄마 이거 들려줄래? 응. 여기도 좀 있어. 엄마, 어? 우리 저 이거 까보자. 한번 보자. 그래, 한번 까봐. 아, where is it? 어디 이거? CC 다리 안에, 다리 밑에, 옆에. 엄마, 에이, 입으로 하는 거 아니야. 뭐가 들어있어? something. What's in there? 오, 사과 있나 봐보자. 또 있네. 그러게. 만지지는 말고. 아니, 도토리 죽고. 어디서 또, 저기 위에 무슨 열매가 있다. 어디? 저기 보여? 빨간색? 오빠가 응. 왜 이렇게 파리가 나한테 그래? 여기. 이게 무슨 열매가. 토마토 같은. 마미? 어? 오, something. 만져보니까 토마토 같아. 그래? 어? I found something. 냄새는 안 나는데. 엄마, I found something. 오, 펄보. 푸른인가? 냄새는 좀 맛있는 냄새 나는데 이거는 이제 다른 동물들 먹으라고 하자. 응? 잠깐만 나 이거 가져볼래. 엄마, 이거 근데 아빠가 벌써 가버렸는데?
엄마? 여기도 많이 있다. 아, 여기 많은데. 여기 있네. 무슨 열매일까? 이 뭐? 여기다 넣어. 시시 응가반인 건가? 아이, 왜 박이 겹치 있어? 오케이. 나 마지막 떨어지고. 떨어진 거? 체리 맛이. 체리 맛이야? 약간 자두 맛 나는데? 따따따. 이쁘다. 빨리 가자. 아빠가 먼저 갔어. 어머머. 뭐가 떨어졌어. 도토리 떨어졌어. 아빠가 없어. 라고? 도토리야. 칫도리. 도토리야, 도토리. 뭐야, 저기 큰 열매 있다. 어? 이거 치티가 이거 블루베리가. 아, 먹으면 안 돼. 아니 이거 블루베리. 블루베리 같이 생겼는데 블루베리 아니야? 내가 이거도 이거인데 바로 블랙 블루베리 포이즌 블랙베리. 그건 포이즌이야. 먹으면 안 돼. 나 이거. 오케이. 그걸로 블루베리가 같은데. 그건 다 씻어야 돼. 씻고. 엄마. 어? 우리 다 씻어야 돼. 아빠한테 가보자, 빨리. 왜? 곰이 아빠를 잡아간 거 아니야? 빨리 가보자. 어디 간 거야? 아빠한테 다 씻어. 뭐야? 뭔데? 사과. 사과? 사과 왜? 그러게. 그 지역이야. 못 봤어. 한번 뒤로 돌아보자. 우와. 똑같은데? 한번 잡아봐. 여기. 썩었어? 어? 와. 뭐야, 이거는? 어디? 사과. 그러네. 한번 뒤로 돌아. 응? 아, 사과가 거기서 떨어진 거야? 와, 사과나무가 이렇게 생겼어? 아니, 어쩐지 저 밑에 막 사과가 떨어져 있더라고. 사과는 거 어디 있나? 와. 비켜봐, 내가 이거. 빨갛게 되면 떨어져. 빨갛게 되면. 응? 엄마 이거. 나 찢었어. 응. 그래? 저기 또 이쁜 데 있다, 얘들아. 응. 가자. 먹으면 안 돼. 씻어야 돼. 가보자. 씻어야 돼. 오케이. 뭐라고? 독버섯. 어머, 진짜네? 또 저기 버섯 또 있네. 어머나, 독버섯. 독버섯 여기 좀 있네. 진짜 독버섯이다. 근데 독버섯 많이 자란데? 안 되지. 왜? 어떻게 돼? 죽지. 포이즌인데. 냄새 나면 안 돼. 엄마? 어? 이제 치 안 마요. 아니야. 그래도 가서 해야 돼. 아니, 이제 치 안 마요. 좀 쉬고 싶어? 쉬어? 엄마 아빠는
아빠 여기 같이 있어. 그래, 엄마랑 갔다 올게. Look at this pink. 그거는 꽃잎? Beautiful again. 아, 이거는 안 가져가도 괜찮을 것 같아. 엄마, 어머나, 여기 포도가 있다. 우리 포도. 진짜 포도인가? 포도. 이거 작은 거 베이비 포도야. 오, 예, 작은 거. 됐어, 이제. 오케이. 이거는. 아, 이제 그만. 베이비. 자, 화장실로 가자, 씨씨. 여기 문 닫았잖아. 여기가 화장실인 것 같아. 아빠랑 제라는 뭐 하나? CC가 쪼꼬미 버섯 찾은 건 잘했는데 그거 만지면 진짜 위험할 수 있어. 알았지? 거기도 버섯이 있어. 어. 엄마, look at that. 그러니까 Look at that red. 진짜 귀여워. 근데 만지면 안 돼? Look at that. 오. Look at that. There's so many. There's so many. 찌그러기 같이 생겼네. 찌그러기. 엄마, 어. there's so many 버섯. 예스. 가자. 내려가자. 저기 가서 이제 또 재밌는 놀이터 있는 데로 가야지. 응, 천천히 내려가. 너 빨리 가다가 뛰어면은 넘어져. 나 못 걸어가겠어. 그럼 어떻게? 여기 아픈데. 그러니까 그럼 굴르면 안 되고 걸어가야지. 그래서 하나님이 제라한테 다리를 주신 거잖아. 이거 에이, 그거는 아프지. 그러면 사과 아야 해. 사과가 멀쩡히 잘 나무에 내달려 있었는데 제라가 데려와가지고 바닥에서 그렇게 굴리면 힘들지. 마음도 힘들고 아파. 잡았어. 시시도. 저기 있다. TT 이불. 저거 TT 이불 아니야? What? Is that TT 이불? 차요. 아니네. TT 이불인 줄 알았는데 아니야. 맞지? 와우. 왔는데. We found it. 내가 주는 거야. 아이, 잠깐만. 싸우지 마. 오, 저기 빨간 사과가 있어. 진짜 조그맣다. 맘이 안간 거게 돼. No, it's not. You can't. 제라 조심해. 할랄 거게 돼. 아니야, it's too small. Why? I want to get some small. 안 돼요. Yes. I like some small. CC, nope. Yes. Nope. 아, 그래. 진짜 조그맣다. Mama, look at this. Yes. 좋아? 나 이거 진짜 까물었고 진짜 월모행했어. 어. 엄마, did you saw that? I saw cherry. I saw cherry. Cherry, I know. But there's a little another mushroom. 왜? 저기, 그치? 옐로우 머쉬룸 있지? 오케이. 이리고 뱀 나올 수도 있어, CC야. 응. 여기는 달팽이가 있어? 달팽이? 응. 달팽이인가? 뭐야, 이거? 달팽이잖아. 그래, 만지지 말아봐, 제가. 발로만 잠깐만 해볼게.
스네어는 안 보이는데. 스네어 들어있어? 안에 들어있는데. 여기? 들어있어? 아니야, 붙였어. 어? 뭐야? 안에 뭐 있어? 안 들어있는 것 같아. 죽었나봐. 따르세요. 그거 아니었어. 봤어, 제라? 움직이는 거 보여? Do you see that? Right there, 제라. 저기. 어머머, 어머. 봤어? 어머. 어머. 올라가는 거, 어머머머. 뭐야? 쥐가 아니고 도마뱀이잖아. 아, 만지면 안 돼, 제라야. 어머, 여기 새끼도 있어. 어떤 거? 여기. 아, 어디 갔어? 거기 만지면 안 돼. 에이, 사라졌다. 보인다. 집으로 들어갔나 봐. 아, 메롱하고 있어? 어디? 뭐야? 어머, 어머, 쟤나 손 물려. 조심해. 손 물리니까 조심해. 어머나, 뱀인가 봐. 이게 메롱한 거고요? 어머, 메롱하다, 메롱. 왜 만지면 안 돼. 응. 갔다. 아, 보이네. 뱀 친구인가? 여기 있잖아. 아, 들어갔다. 안 보겠대. 엄마. 또 나왔어. 어? 이미 지나가다. 또 있어? 또 있어. 티티 운다. 뭐? 티티가 울고 있어. 우리 가자. 어. 저기도 있다, 쟤랑. Do you see that? 바로 쟤랑 앞에. 에, 만지지 마. 덜트로. 잡았어? 아니? 아, 덜트 이제 노. Let's go. 오. 알았어, 지금 갈게. 레이디박. 여기가. 어디? Three. Are you guys ready? 3, 2, 1. Run! 티티야. 좀만 기다리세요. 에이, 밑에. 이시야 발 빼. 오빠 머리 맞는다. 대롱대롱. 이리 와. 못 먹어 이제. No.
Hi, Sissy. What are you selling? 어머머머. 뒤로 누워. 아이, 티티가 너무 배가 보인다. 아이, 부끄러워. 아이고, 눈부셔. 에이. 씨씨 같이 쉐어해. 왜 싸워? 아까 아빠가 이걸 쓰실 거라고. 아, 이게 씨씨 거래, 씨씨. 이거 케찹이랑 더 갖다 줘? 왜 싸우는 거야? 저 기다려봐. 엄마 케찹 갖고 올게. 어떤 거? 이거. 그거 한번 먹어봐. 이거는 그건 머스타드야, 머스타드. I don't like mustard. You don't like mustard? Let me look at I make. White mustard with orange and ketchup, mustard, and some ketchup. 이거 포메 소스래, 포메 소스. 제라 이놈 자식. 엄마한테 말도 안 하고. 제라, 엄마한테 말도 안 하고 여기 오면 어떡해? 피싱하는 거 알겠는데 제라야, 말도 안 하고 가면 엄마가 제라 잊어버린 줄 알잖아. 어? 이제 갈 거야. 그러니까 피싱하는 건 알겠는데 잘했어. 근데 우리 이제 갈 시간이야. 갈 시간 아니잖아. 갈 시간이야. 아닌데. 아빠가 많이 모르세요. 아, 이미 많이 놀았어. 그래서 벌써 시간이 1시간 넘게 지났어, 제라. 아빠가 지금 간다고 벌써 준비하고 있어. 빨리 다음에 또 올 거야. 어? 응, 빨리 이제 가야 돼. 다음에 또 오자. 발 씻고 이제 맥도막도 사러 가야 돼. 그렇게 하면 그거 흘러가면 어떡하려고. 얼른 캐치해. 뭐라고? 그거 다른데 흘러가면 어떡해. 엄마 신발 그런 거 안 신어서 못 잡는데. 쟤라도 옷 다 젖잖아, 그러면. 이제 아빠가 기다리고 있어. 오케이. 다음에는 다른데 가지 말고 여기로 바로 오자. 알았지? 다른 데 가지 말고 여기. 바로 여기로 오자. 오케이. 여기 What was it? Yeah, he's trying to fishing something. But I don't know what it is. I'm sorry, I don't speak German. I only speak English. Yeah. Sarah, are you done? almost. Almost? Okay. Because Daddy is waiting. 엄마 봐봐. 다음번에는 제라 이런 데 멀리 갈 거면 엄마랑 떨어져서 갈 거면 엄마한테 어디로 간다고 알려줘야 돼. Oh, somebody in there. 거기 앉을 거야? 아플걸? 따면 안 돼, 시시. 미안해. 깜짝 놀라서 그랬어. 저 옆에 떨어진 거는 만져도 되는데 살아있는 꽃을 꺾으면 안 돼. 저거 옆에 거 저거는 만져봐도 돼.
이미 떨어져 있는 거. 그 제라야 CC 좀 줄래? 저 아빠 간다. 또 아빠 간다. 제라야 CC 좀 줄래? 그 떨어진 거 옆에. 그거 좀 줘 CC. 근데 CC가 먼저 발견했어. 그러니까 같이 쉐어해. 그리고 다시 내려놔줘. 여기 원래 있던 자리에. 가자. 아빠 벌써 저만큼 갔잖아. CC 잡아 얼른. 여기다 다시 놓고 가야지. 이거 가져가는 건 안 돼요. 아. Wow, it's yellow flower. 자, 엄마가 밀어줄게. 거기 타. CC도 거기 타. 예, 렛츠고. 꽉 잡아. 동동동 대문을 열어라. 남남남 대문을. 아, 내가 잡고 있어. CC 내려 이제. 오케이. 아, 손. 자, 비켜주세요. 뒤에 사람 온다. 제라. 손 놓쳐, 이리 와. 차.